เข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป็นคลื่นสาระธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ทุกวันนี้มีความสุขหัวใจ ไม่โลภโกรธหลงอะไร มีธรรมวินัยใส่ใจเป็นสุข ไม่โกรธไม่แค้น ไม่เกลียดใครให้ใจเราทุกข์ ปล่อยวางร่าเริงสนุก ปลดเปลื้องทุกข์ด้วยคุณความดี ไม่อิจฉาใครให้ใจหมองเศร้า ร่ำรวยอย่างไรช่างเขา ขอเพียงเราพอเพียงที่มี ใหญ่โตแค่ไหน มากเงินทองกองเท่าคีรี ถ้าหากไร้ซึ่งความดี ไม่มีความหมายอายคนนินทา อาจเป็นบุญหนุนนำตัวเรา ได้ฟังธรรมะตั้งแต่เช้า ขัดเกลาจิตใจเรื่อยมา หลวงพ่อเจ้าคุณ พระเทพเกื้อกูลศรัทธา ให้พระมาเทศนา ช่วยตอบปัญหาที่ค้างคาใจ คดีที่พระให้พร เชิญร่วมธรรมสัญจร ได้พักผ่อนแดนธรรมร่ำไป สร้างบุญกุศล ถวายทานกันตามปัจจัย อิ่มบุญเพิ่มพูนเราให้ หน้าตาแจ่มใส จิตใจงดงาม และคงโชคดีที่พระให้พร เชิญร่วมธรรมสัญจร ได้พักผ่อนแดนธรรมร่ำไป สร้างบุญกุศล ถวายทานกันตามปัจจัย อิ่มบุญเพิ่มพูนเราให้ หน้าตาแจ่มใส จิตใจงดงาม หลวงพ่อเจ้าคุณ พระธรรมเสนาบดี เจริญพรญาติโยมผู้มีจิตศรัทธามาร่วมสร้างบุญ รักษาศีลห้า องค์พระสัมมาไว้เป็นทุน ใครมีศีลครบสมบูรณ์ จักเพิ่มพูนด้วยบารมี จะขอสาธกยกศีลห้ามารจนาเอ่ยให้ท่านฟัง ใครทุศีลให้ระวัง กรรมเวรช่างตามราวี ศีลข้อหนึ่งพึงจดจำ อย่าสร้างกรรมในข้อนี้ ชอบฆ่าสัตว์ตัดชีวี ไร้ปราณี ไม่มีเมตตา อายุจะสั้นเพราะกรรมตัดรอน ให้เดือดร้อนทรมาน โรครุมเร้าทั่วกายา ขาดศีลปานา เวรให้ปราณี ใครละศีลข้อนี้ได้ ก็จะปลอดภัยในชีวิต อายุยืนหมื่นหมื่นปี โรคภัยรีเอ่ยไม่มากล้ำกลาย ศีลข้อสองต้องระวัง ใครพลาดพลั้งอันตราย มีสินทรัพย์ตั้งมากมาย ต้องมาลายก็เพราะกรรมเวร ลักทรัพย์เขาเอ่ยโกงเข้ามา ถึงเวลาโดนฆ่าเข็ญ รวยทางลัดเน่อ ผิดกฎเกณฑ์ ให้ละเว้นข้ออทินนา เว้นได้ก็จะมั่งมี เป็นเศรษฐีที่ไร่นาเอ่ย อยู่เป็นสุขทุกเวลา มากเงินตราทั้งบารมี กาเมสุมิจฉา อย่าลักพาลูกเมียเขา ชีวิต อับเฉา เพราะเมามัวกามโลกี ของใครใครก็รัก อย่าหันหัก ยามศักดิ์ศรีเอ๋ย คุ้มนรกอเวจี รอคนที่ผิดข้อกาเม ละศีลข้อที่สาม จิตใจงามเอ๋ย ไม่รวนเร ลูกหลานไม่เสเพล สุขเลิศล้ำไปตามครรลอง ข้อสี่นี้มุสา ใครนำพาจะมัวหมอง พูดจาไม่ตรึกตรอง ญาติพี่น้องเอื้อมระอา นินทาว่าใส่ร้าย จิตวุ่นวาย ริษยา จุดจบของคนมุสา ยามเจรจาไร้คนฟัง ละศีลข้อนี้ไซร้ พูดกับใครไม่ผิดหวัง ลูกหลานเอ๋ย ให้เชื่อฟัง ผู้คนใคร่อยากสนทนา ปิยวาจาเพราะเสียงสนอเสน่หา ใครเห็นก็ศรัทธา มารยาทงามตามวจี ทุศีลข้อที่ห้า ร่ำสุราเสพพาชี ยาไอทั้งยาอี ให้ชีวิตทุกข์ระทม พิษเหล้าเฝ้าทำลาย ทั้งกายใจให้คืนคม ลูกเต้าเอ๋ย สุดตรอมตรม พ่อแม่ร้างแยกทางกัน ขาดศีลหมิ่นคำพระ มรณะเป็นที่มั่น ไฟนรกตามลงทัน อายุสั้นก่อนถึงวัย ดูก่อนญาติโยมเอ๋ย อย่าละเลย โปรดจำไว้ มีศีลห้าหน้าผ่องใส ใครรักษาได้ก็สุขใจเอ๋ย ขอถวายความเคารพพระมหาเถระ ครูบาสังฆะเจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม มหามูลศรัทธาสาธุชน พุทธบริษัทตังหลายตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในวันนี้วันพุธตี้ 17 สิงหาคม พุทธศักราช 2565 เป๋นวันเดือน 11 เหนือลง 5 ค่ำ ก็ได้มาปะปบกับป้อแม่ปี้น้องศรัทธาสาธุชนตังหลาย ในวันถ้วนสามของรายก๋าน สารธรรมวัดสลีโสดา พระอารามหลวง พระธรรมจาริก วันนี้เมื่อค่ำยามเย็นก็ได้มาปะมาปบกับต้านตังหลาย อากาศช่วงนี้ตี๋นดอยอ้อยจ๊าง อุชุบรรพต วัดสลีโสดา พระอารามหลวงก็มีฝนตกลงมาประปรายทั่ววัดทั่ว ต๋ามสันดอยอ้อยจ๊าง อันจุ่มเย็น ก็เป๋นบรรยากาศตี้เฮาต้านตังหลายได้เข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อค่ำยามเย็น ก็มีก๋านไหว้พระสวดมนต์ เพื่อเป๋นมังคละหัวค่ำยามเย็น อันเป๋นกิจวัตรตี้ดีงาม นอบน้อมกราบไหว้พระรัตนตรัย มีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้จั้งตี้เปิ้งอันสูงสุดในจีวิตของเฮาต้านตังหลาย วันนี้ในต้นรายก๋านก็จะได้นำเอาสุภาษิตโบราณล้านนาไทย เอามาปั๋นมาฝากปี้น้องต้านสาธุชนตังหลาย เพื่อได้ฮักษาในมรดกกำสอนของบรรพบุรุษบรรพชนตี้ล่วงแล้วผ่านมา เปิ้นได้ฝากได้ปั๋นเอาไว้หื้อหมู่เฮาสืบสาวยาวไปตังหน้า วันนี้จะได้นำเอาในสุภาษิตโบราณล้านนาไทยในบทตี้ว่า ม้าลัดนา หมาลัดตากล้า ผีบ้าด่าพญา ม้าลัดนา หมาลัดตากล้า ผีบ้าด่าพญา ม้าวิ่งลัดท้องนา หมาวิ่งลัดไร่กล้า คนบ้าด่ากษัตริย์ ม้าวิ่งลัดท้องนา หมาวิ่งลัดไร่กล้า คนบ้าด่ากษัตริย์ ม้าลัดนา หมาลัดตากล้า ผีบ้าด่าพญา เป๋นความหมายในสุภาษิตกำสอนตี้ว่า ม้าวิ่งลัดต๊องนา หมาวิ่งลัดไฮ่ตากล้า คนบ้าด่าผู้มีอำนาจ อย่าได้ถือสา ในสุภาษิตนี้มีบทคร่าวได้กล่าวไว้โดยต้านอาจ๋ารย์สนั่น ธรรมธิ เปิ้นได้ประพันธ์เอาไว้ว่า ในสุภาษิต ม้าลัดนา หมาลัดตากล้า ผีบ้าด่าพญา ได้ประพันธ์เอาไว้ว่า โบราณว่าไว้ อย่าได้ถือสา ม้าหกลัดนา หมาลัดตากล้า มนุษย์วิกล คนเป๋นผีบ้า จี้หน้าพญาด่าเต๊า คนเมาสุรา ปากจ๋าเดือดเซ้า อย่าใส่ใจ๋เฝ้าเอากำ หลอนตี๋ต่อต้า สัวกล้าสลำ จัดเสียกำยำ เสียนักกว่าได้ ในคร่าวนี้ในกำโบราณเปิ้นได้สอนไว้ว่า ก็อย่าได้ถือสาผู้บ่ฮู้ หรือคนขาดสติ อาทิ ม้าวิ่งลัดตัดต๊องนา หมาวิ่งลัดไฮ่เข้ากล้า คนบ้าด่าผู้มีอำนาจ รวมไปเถิงคนกิ๋นเหล้าเมาสุรา เหล่านี้เป๋นต้น สิ่งเหล่านี้หากได้เผลอไปเอาความ ตือความหรือทะเลาะต่อกร ผลสุดท้ายก็จะเสียความยำเกรง ซึ่งเป๋นผลเสียมากกว่าผลดี ก็ควรหลีกเว้นไป ในม้าลัดนา หมาลัดตากล้า ผีบ้าด่าพญา ก็เป๋นสุภาษิตโบราณล้านนา เอามาปั๋นฝากต้นรายก๋านกับปี้น้องต้านสาธุชนตังหลาย ในสาระธรรมยามเย็นเสียงธรรมวัดสลีโสดา พระอารามหลวง ในวันนี้ ต้านสาธุชนตังหลาย วันนี้ก็เป๋นแถมวันนึ่ง ได้มาปะปบกับต้านตังหลาย ก็เป๋นวันตี้มีบรรยากาศจุ่มเนื้อเย็นใจ๋ ก็จะเอาพระธรรมเตสนาในสัพพตาน สัพพตานัง สัพพตาน มาเตสนาผายโผด ปี้น้องสาธุชนได้สดับฮับฟังอันเป๋นธรรมปื๊นบ้านล้านนา โบราณล้านนาไทยตี้เปิ้นได้ลิขิตแต่งไว้ เป๋นน้ำธรรมกำสอนตี้ดีงามเรื่องของสัพพะตานตังหลาย เอามาปั๋นมาฝากปี้น้องในต้นรายก๋านวันนี้ก็จะได้นำปี้น้องศรัทธาไหว้พระ พระรัตนตรัย เพื่อเป๋นก๋านปู๋จากุณแห่งพระแก้วเจ้าตังสามประก๋านก่อนเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับต่อไปนี้จะได้นำพระราชธรรมเตสนาอานิสงส์สัพพะตาน มาเตสนาหื้อกับมหามูลศรัทธาต้านตังหลายได้สดับฮับฟัง เป๋นธรรมโบราณล้านนาไทย มีข้าวตอกดอกไม้ จะจุดจิต๋ามปู๋จา ก็ขอเจิญทุกท่านได้กระตำกั๋นได้ มือ 10 นิ้วไหว้ยังน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นสรณะตี้เปิ้ง ธัมโม เม นาโถ พระธรรมเป๋นตี้เปิ้งของข้าพเจ้าตังหลาย ณ โอกาสนี้เน่อ ธัมมา จะ โลกาธิปาติ สัมมาสัมพุทธา ต๋นนั่งเก้า ยศตั๋วเต้า จื้อโกดม มุนินโต ผู้ข้าขาบก่อนกราบใก้ อภิวาทวันเต ธรรมอันใดเด ยิ่งยศ ขอพระข้าโผดคุณา มหามูลศรัทธา อันอยู่ถ้าดาฟัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิลาสะมะเย ปัญญาติกา ภิกขุ อานันทะ ปะฏิละภิโต สายิโน ละภะติ มะโหตะนัง ดูราโสตุจนะ สัปปุริสะตังหลาย กิระดังจักฮู้มานี้ ยังมีในกาละคาบนึ่ง พระพุทธเจ้าอยู่สถิตสำราญในป่าเจตวันอารามวันนั้น ยังมีภิกขุเจ้า 500 ต๋น มีมหาอนันตะเถรเจ้าเป๋นเก๊าเป๋นประธาน ก็ใค่ฮู้ยังผละอานิสงส์อันคนและเตวดาตังหลาย หากมาได้ปู๋จาหื้อตาน ก็ควรขอฮับธรรมเตสนาเซิ่งพระพุทธเจ้าเต๊อะ เมื่อนั้นพระพุทธเจ้าได้ยินจ๋ำกำเจ้าภิกขุตังหลาย เจียรจาเซิ่งกั๋นไปมาสันนั้น พระพุทธเจ้าก็เสด็จออกมาจากคันธกุฎี แล้วก็มานั่งอยู่เหนืออาสนะ พระก็เจียรจาถามว่า ภิกขเว ดูราภิกขุตังหลาย สูต้านตังหลายมาเจียรจาเซิ่งกั๋นกำโดยเยื่องอันใดจา เจ้าภิกขุตังหลายจึงใจ๋ว่า ข้าแต่สัพพัญญูพระพุทธเจ้า ผู้ข้าตังหลาย มาเจียรจากั๋นโดยถ้อยกำสันนี้แล้ว พระพุทธเจ้าก็จึงเตสนาว่า ดูราภิกขุตังหลาย อันว่าคนและเตวดาตังหลาย ได้มาหื้อตานและปู๋จานั้นก็มีผละอานิสงส์มากหวังหลาย และพระพุทธเจ้ากล่าวเต้านั้นแล้วก็อยู่บ่ปากหั้นแล เมื่อนั้นเจ้าภิกขุตังหลายขออาราธนาว่าดังนี้ ภันเต ภควา ข้าแต่สัพพัญญูพระพุทธเจ้า ผู้ข้าตังหลายก็ใค่ฮู้ยังอานิสงส์อันคนและเตวดาตังหลายหากหื้อตาน เป๋นต้นว่าข้าวตอกดอกไม้ลำเตียน ผ้าตี้สีสายน้ำมันกันทะของหอมตังหลาย ก็มีอานิสงส์อันกว้างขวางมากนักนั้น ขอพระพุทธเจ้า จุ่งเตสนาเถิงยังอานิสงส์อันนั้นหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ ภควา อันว่าพระพุทธเจ้าจึงเตสนาเป๋นคาถาดังนี้ สัพพะทานัง ธัมมะทานัง จินาติ สัพพะราติ ธัมมาราติ จินาติ ดังนี้ อานันทะ ดูราอานนท์ อันว่าตานอันมีองค์สี่ประก๋าน อันนึ่ง ปฐมะทานัง อันนึ่ง มัชฌิมะทานัง อันนึ่ง อุตตมะทานัง อันนึ่ง มังคละทานัง ปฐมะทานังนั้น ปุคคละญิงจายผู้ใดได้ปู๋จาโดยข้าวตอกดอกไม้เครื่องไร้ลา ต๋าจวนจันทน์น้ำมัน ตั้งจองยัวยานสีวิก๋าย จ้อตุงวิปัสจามร สัตว์จองกุฎีวิหารธรรมาสน์ นั่งเตสนาธรรมและสร้างศาลา แป๋งขัวราวคันไดก็ดี สร้างสระดอกบัวหอมเป๋นตานตังหลายอันกล่าวมานี้ จื้อว่าปฐมะทานังก่อนแล ส่วนว่าปุคคละผู้ใดหื้อตานวัตถุอันใดอันนึ่งดังอั้น เกิดมาในภวชาติใด ก็เตียรย่อมมีป้อแม่ปี้น้องก็ย่อมเป๋นแก้วแก่ต๋น และมิตรแก้วสหายก็ย่อมเป๋นแก้วแก่ต๋น จุเมื่ออันนึ่งเกิดมาในจาติใดก็มีเนื้อต๋นอันงามมากนัก มีเข้าของสัมปติมากนัก มีอายุมั่นยืนยาว ในภวชาตินั้นได้ 12 กัป จึงจักเสี้ยงอานิสงส์ อันได้หื้อตานเครื่องปู๋จาตานังอันกล่าวมานี้แล มัช จิมะ ตานัง ปุคคละผู้ใดหื้อตานยังข้าวสลากภัตและสังฆภัตและข้าวจังหัน หื้อเป๋นตานแก่แก้วเจ้าตังสาม ก็มีผละอานิสงส์มากนัก ปุคคละผู้หื้อผ้าขาวผ้าเหลืองเป๋นตานก็ดี ผ้ากฐินเครื่องอัฐบริขาร ตานตังหลายก็ดี ได้สร้างพระพุทธรูปเจ้าก็ดี ได้สร้างธรรมเตสนาและหื้อตานผ้ากัมปีเป๋นตานก็ดี ได้บวชเป๋นสามเณรและอุปสัมปทากรรมเป๋นภิกขุก็ดี ได้ยกเอาลูกผู้อื่นมาเป๋นลูกตนก็ดี ได้ปลูกไม้สะหลีมหาโพธิก็ดี ได้เอาทรายมาใส่วัดข่วงแก้วตังสาม และข่วงไม้สะหลีมหาโพธิก็ดี ได้กวาดวัดวาอารามก็ดี ได้กระทำบุญตังหลายฝูงนี้ จื้อว่ามัชฌิมาตาน คฤหัสถ์นักบวชต๋นใดได้ฮู้ธรรมภาวนายังพุทธคุณวิปัสสนาก็ดี พรหมวิหาร พรหมวิหาระก็ดี ได้จื้อว่ามัชฌิมะตานัง อุตตมะตานัง นับเสี้ยงแล มังคละตานัง นั้นมีปุคคละผู้ใดหื้อตานเครื่องอัฐบริขารเป๋นตานแก่พระพุทธเจ้าก็ดี หื้อตานแก่ภิกขุสังฆเจ้า ต๋นเป๋นอรหันตาก็ดี ปุคคละผู้นั้นก็จักได้เกิดมาในภวชาติใดก็เตียนย่อมได้นุ่งทรงเสื้อผ้าอันดีงาม ใค่ได้วัตถุเยียงใดก็ได้ดั่งใจ๋โดยง่าย จักเป๋นตี้ฮักจ๋ำเริญใจ๋แก่คนตังหลายจุภวชาติกั๋นแล ประก๋านนึ่งก็ประกอบด้วย 10 ประกูล มีผญาปั๋ญญาก็มากนักแล ดูราอานันทะ โย ปุคคโล โย ปุคคโล อันว่าปุคคละฝูงใดได้หื้อตานผ้ากฐินแก่เจ้าภิกขุตังหลาย ได้หื้อตานผ้าปังสุกุลแก่เจ้าภิกขุต๋นอยู่ในป่าสงัด ก็มีอานิสงส์ต่างกั๋นแล อานิสงส์ผ้ากฐินนั้น ปุคคละผู้หื้อตานก็ได้เสวยสุข คือว่าได้เป๋นต๊าวพญา 99,000 จาติก็มีแล จักได้เป๋นพญาจักรวรรดิราช ได้เป๋นพราหมณะคหบดีเศรษฐี มีเข้าของมากนัก ก็โดยผละอานิสงส์ผ้ากฐินตานนั้นแล แม้นว่าจักผาถนาเป๋นพระพุทธเจ้า และอรหันตาเจ้าก็ปันได้เถิงแล อานิสงส์ผ้าปังสุกุลนั้น อุปมาเปรียบเตียมดั่งจายผู้นึ่งจักว่ายน้ำมหาสมุทรสาคร อันกว้างได้ 100,000 โยชนะ ก็หาตี้จักอันปันรอดปันเถิงฝั่งกำนานั้นแล ภิบ่มีเป๋นดั่งจายผู้นึ่งมีก๋ำลังแรงมากนัก มีม้าสินธุวาสตั๋วนึ่งไปในอากาศเป๋นอันนัก อันปันนักก็มีมักใค่ไปดูขอบฟ้าจักรวาล ม้าสินธุได้ตั๋วนั้นสยองขึ้นสู่อากาศได้ 8,000 วา ก็ยืนอยู่หั้นบ่ไป อากาศอันเป๋นอันปันนัก ก็มักใค่ไปดูขอบฟ้าจักรวาล มันก็คืนขี่ม้าสินธุวาทตั๋วนั้นก็กล่าวว่า ดูราม้าแก้วสินธุวาท มึงจุ่งเอากูไปดูขอบฟ้าจักรวาลแด่เต๊อะ ม้าสินธุวาทตั๋วนั้นก็ได้สยองขึ้นสู่อากาศไปได้ 8,000 วา ก็ยืนอยู่หั้นบ่ไป จายผู้นั้นก็กล่าวว่า อันว่าขอบฟ้าจักรวาลยังไก๋เต้าใดจา ม้าสินธุวาทก็กล่าวว่า ยังไก๋นักแล จายผู้นั้นจึงกล่าวว่า เจ้าจุ่งไปต๋ามก๋ำลังเต๊อะ ยามนั้นม้าก็ไปต๋ามก๋ำลังแห่งต๋น ประมาณลัดมือเดียวก็ไปลอดเถิงขอบฟ้าจักรวาลบัดเดียว อันนี้จักเป๋นสันใด อันว่าผ้าปังสุกุล ผ้าขาว ผ้าเหลือง อันได้หื้อเป๋นตาน ก็อุปมาพร่ำเป๋นดังอั้นแล สัพพัญญูพระพุทธเจ้าก็เตสนาเป๋นบาทบทคาถาว่า สัพพะระโส ธัมมะระโส จินาติ ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้ใดมาล่ำเปิงหายังสัจจะ ปุคคละผู้ใดมาล่ำเปิงหายังสังขารธรรมอันบ่มั่นบ่เตี้ยง แลเข้ามาบวชในพุทธศาสนา แห่งกูพระตถาคตา อันเป๋นสามเณรก็ดี เป๋นเจ้าภิกขุณีก็ดี ก็แม่นจักผาถนาเป๋นอรหันตาเจ้า ก็จักได้เถิงโดยอานิสงส์อันได้หื้อผ้าปังสุกุลเป๋นตาน อุปมาเปรียบดังจายผู้นึ่งอันว่ายน้ำมหาสมุทร อุปมาเป๋นดังจายผู้นึ่งอันว่ายน้ำมหาสมุทรคงคาสากร อันหาแรงบ่ได้แล หื้อเสียศีลดังอั้น จึงได้จื้อว่านักบวชบ่ต๋าย หื้อฮักษาศีลต๋นหื้อดี เป๋นดังทะลายและจามลี อันฮักษายังปีกและหางแห่งต๋น บ่หื้อหล่นหายเสียดังอั้นแล จื้อว่านักบวชด้วยศรัทธาแต๊แล ก็ได้เสวยพระอานิสงส์ หื้อเสี้ยงจิรกาลนานนักว่าได้ 16 กัป อันอยู่เป๋นสามเณรนั้นแล้ว บวชเป๋นเจ้าภิกขุ ได้เสวยพระอานิสงส์ 32 กัป ปุคคละผู้ใดหื้อตานเครื่องอัฐบริขารสัพพะตานตังมวล แก่ภิกขุสังฆะ เมื่อเจ้า เมื่อต้านเจ้าเข้าอยู่ปริวาสกรรมก็ดี ได้ปลูกไม้สะหลีมหาโพธิ ได้สร้างพุทธรูปเจ้าก็ดี ได้จ้างผู้อื่นแต้มเขียนทำ หรือโดยมือต๋นก็ดี หื้อปู๋จาเอาด้วยข้าวตอกดอกไม้เงินคำ ข้าวของเงินคำก็ดี ฝูงนี้จื้อว่าเป๋นอุตตมตาน กันว่าจุติต๋าย ก็ได้เมื่อเกิดในจั๊นฟ้าจาตุมหาราชิกาได้ 500 ปี๋ติ๊บแล้ว ก็จักได้ลงมาเกิดในจั๊นฟ้าตาวติงสาได้ 1000 ปี๋ติ๊บ จักได้ลำดับขึ้นไปเถิงจั๊นฟ้าปรินิมมารติ ปรินิมมิตวสวัตตี ในตี้นั้นได้ 1000 ปี๋ติ๊บ กันว่าเมี้ยนอายุจากตี้นั้นแล้ว ก็จักได้ลงมาเกิดในทวีปตังสี่ เตียนย่อมเกิดในขกุลอันผาเสริฐประกอบโดยเข้าของเงินคำมากนัก บ่ห่อนจักได้เกิดในบ้านนอกของนิคมสักเตื้อแล พระสัพพัญญู พระพุทธเจ้าเตสนาอุตตมตานเต้านี้แล้ว ตี้นี้พระพุทธเจ้าจะเตสนายังมังคละตาน ผู้มีปัญญาเปิงฮู้ดังนี้ มังคละตาเนนะ ปะฏิละภิโต ปะฏิวัณเณ ดูราอานันทะ ปุคคละอันละเสียยังมัชเชละธรรม อันมาภาวนาพุทธคุณก็ดี พรหมวิหารธรรมก็ดี เอาอันใดอันนึ่งเป๋นมิตรสหายหื้อมั่นคงแล้ว ปฏิบัติบ่ขาดสาย แม้นว่าได้ 3 วัน 7 วันก็ดี แม้นว่าจักภาวนาประมาณว่าได้เจ้นแม่ไก่ก้มกิ๋นน้ำดังอั้นก็ดี ก็จักมีผลานิสงส์ได้แสนโกฏกัปแล สัพพะตานตังมวล มีอานิสงส์มากนัก มีเข้าของสัมปติก็มากนัก อันว่าสัพพะตานโดยตังหลายตังมวล อันใดก็ดี แม้นเป๋นผ้ากัมภีร์ก็ดี ก็เป๋นกุศละส่วนบุญอันกว้างขวางมากนัก บ่อาจจักกัณณานับได้ยังผลอานิสงส์อันนั้นแล อันนี้ได้จื้อว่า สร้างหนตางและกองบุญอันใหญ่ หื้อได้เข้าสู่นิพพานแล ได้จื้อว่าสร้างหนตางและเปี้ยวถางหนตางแล หาตี้จักเปียบเตียมบ่ได้แล เหตุดังอั้นพระพุทธเจ้าจึงเตสนา พระสัพพัญญูพุทธเจ้าจึงเตสนามังคละตานังเต้าแต่นี้ บัดนี้จักเตสนาไปไปนาว่า ภิกขเว ดูราภิกขุตังหลาย ผู้มีผญาปัญญาล้ำเปิงหันยังคุณและกุศละอันจักได้เป๋นแก่นสาร เป๋นตี้จั้งตี้เปิ้งแก่ต๋น หื้ออุปัฏฐากรักษาป้อแม่และผู้เฒ่าผู้แก่ ครูบาอาจ๋ารย์ ภิกขุนักบวช หื้อได้ตาน ด้วยปัจจัยตังสี่ก็ดี นักปราชญ์อัจฉริยะแก้วเจ้าตังสามได้สูมาคารวะ ยามเมื่อเข้าวัสสาออกวัสสา ได้โอกาสราธนายังของตานแห่งต้านแล้วก็ดี เอามา เอาเข้าของนั้นมาผ่าหื้อเป๋นสามส่วน หื้อแก่ผู้โอกาสนั้นนึ่งส่วน เหตุดังหื้อแลว่าอั้น นั้นจะปู ปู้นสังฆกรรมตังสามส่วนนั้นได้หื้อแก่ผู้หื้อนั้นสองส่วนแล ปุคคละผู้โอกาสหื้อแล้วยังเจตนาตาน อันนั้นเกิดมาในจาติใดก็จักมีเสียงอันม่วน เพราะหาผู้จักมาเสมอเปียบเตียมบ่ได้แล คนตังหลายฝูงใดได้อุปัฏฐากป้อแม่แลได้หื้อสัพพะตานตังมวลไปหื้อเป๋นตาน กันต๋ายก็จักได้เอาต๋นเมือเกิดในจั๊นฟ้าไปบนอยู่ในทิพสัมปัตติอันยิ่งนัก ได้ปันปี๋ติ๊บ กันว่าเมี้ยนอายุในตี้นั้นแล้ว จักได้ลงมาเกิดในเมืองคนอันเป๋นสุข จุภาวะจาติอันนี้ได้จื้อว่า สัปปะราติ ธัมมราติ จินนาติ เหตุดังอั้นญิงจายตังหลาย มีใจ๋มักใคร่กระตำบุญหื้อตานยังสัพพะตานตังมวล ต๋ามอันต๋นหากได้ขงขวายหากได้มาดังอั้นก็จักได้อานิสงส์ ได้หื้อเถิงสุขในภาวะจาติไปหน้า มีนิพพานเจ้าเป๋นตี้แล้วบ่อย่าจะแลนา เตสนาปริโยสเน ปะหุจนา ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้า ปางนั้นเจ้าภิกขุตังหลายบางพ่องก็ได้เถิง โสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋นอันได้กระตาธิการมาแต่ก่อนก็มีวันนั้นแลนา สัพพะตานัง นิฏฐิตัง กล่าวยังอานิสังสะผละ หื้อได้สัพพะตานตังมวลก็บังคมสมเร็จเสด็จ สาธุ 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 ก็ได้สดับฮับฟังพระราชธรรมเตสนา อานิสงส์สัพพะตาน อานิสังสะสัพพะตานัง ปริปูรณังไปแล้ว ก็ขอมูลศรัทธาตี้ได้สดับฮับฟังพระราชธรรมเตสนาในตีฆากาละบัดนี้ จงได้ฮับเอาปอนพระราชธรรมเตสนาโดยพร้อมหน้ากั๋นเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ดีและอัจฉในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุด้วยมหามูลศรัทธา ต้านตังหลายได้สนองขงขวายน้อมนำมายังธูปบุปผาลาจาดวงดอก ข้าวตอก ดอกไม้และลำเตียนมาสักการะปู๋จา ยังราชธรรมเตสนาหื้อได้เป๋นตานด้วยปริวารตังหลายมวลฝูงหมู่นี้ ก็ได้เป๋นผละนาบุญอานิสงส์ ก้ำจูต๋นตั๋วแห่งมูลศรัทธาต้านตังหลายไปจุปี๋จุวันจุเดือนจุยามใจ้ๆ มีกำมะกำผาถนาแห่งเจ้ามูลศรัทธาอย่างผาก๋านใดก็ดี จุ่งหื้อได้สมดั่งมโนรสหฤทัยไปจุอย่างจุประก๋าน กุศลนาบุญ อันหื้อปู๋จาตานะธรรมเตสนาเป๋นตานนี้ จักได้อุทิศแผ่ผายไปหายังมเห มเหสีข้าเตพยดาเจ้าตังหลาย อันตี้ละ อันฮักษายังหอเฮือนบ้านจองแห่งเจ้ามูลศรัทธา พร้อมด้วยอากาสเตวดา ปปัตตเตวดา รุกขเตวดา กับตังกามาวจรมวลหมู่ อันตั้งอยู่กู้ทิศา ตังอินตาเตพเต๊า พับลอดดาวพญา พรหมยมราช ครุฑนาคน้ำต่ำใต้ ปรมัยไอสวน สรรพสัตว์ตังมวลน้อยใหญ่ อันอยู่ใคว่กู้ทิศา จุ่งมาอนุโมทนายังอุตตมะตานัง อันได้หื้อเป๋นตาน รัสธรรมเตสนา ในกาละนี้แล ตังเต๊าโลกจตุโลกปาละตังสี่ นางนาฏไท้ แม่ธรณี สรีกุตอำมาตย์ ต๋นจ๋ำบุญจ๋ำบาป จ๋ำน้ำหยาดหมายตาน จุ่งมาขีดเอาลายหมายเมียดมั่น เอาจื้อแห่งมูลศรัทธา ไปใส่ไว้ยังสุวรรณปปัตตา หลาบเงินหลาบคำ สนามจ๋ำตี้ไว้หันต่อหน้าตันต๋า ยามเมื่อมรณาภาคหน้า ขอเป๋นดั่งฉายา เสมือนดั่งร่มเงาอันติดเนื้อติดต๋นไป จุภาวะนุภาวะ ใจ้ๆ หื้อได้เถิงแก่ยังนิพพานนั้นเป๋นตี้แล้ว นั้นจุ่งจักมีกุศลปุญญาราศี อันมูลศรัทธาได้ปู๋จา ยังรัสธรรมเตสนา สปะตานังนี้แล้ว เป๋นดั่งผางประทีปแก้วส่องแจ้งใส ก็ขออันอุทิศไปเถิงยังสรรพสัตตาน้อยใหญ่ อันอยู่ได้คับใคว่มีมากล้ำนานา ตั้งอยู่ใต้น้ำและเหนือดิน ตังสัตว์สี่ตี๋นสองตี๋น สัตว์ตั๋วมีปีกบินมวลหมู่ ตังตั๋วตี้อยู่บนอากาศก๋างหาว สัตว์ตั๋วยาวตั๋วสั้น สรรพนานาอาปาตะโก สัตว์ตั๋วหาตี๋นบ่ได้ อันอยู่ต่ำใต้ปฐวี หาเลี้ยงอินทรีย์ต๋ามธรรมจาติ สัตว์อันมีตี๋นมากเหลือหลาย อันมูลศรัทธาต้านตังหลายหากได้กวนคี ลางเตื้อได้บุบตี๋และค่ำค่า ด้วยเตจะบุญอันกล้านี้มีมาก จะขออุทิศฝากไปหา อุทิศตานยังสรรพตานตังหลายนี้ ฝากไปหายังสรรพสัตตามวลหมู่น้อยใหญ่กู้ตั๋วต๋น จุ่งหื้อได้เสวยสุขเสวยผล อันได้หื้อเป๋นตาน และจุ่งหื้อได้ป๊นโต้ษด้วยเตจะบุญพละ อันนี้ได้โผดขุนนา ได้เป๋นเตวบุตรเตวดา ต๋นอันผาเสริฐ หื้อได้ไปเกิดตี้สุขเสถียร หื้อได้ตอดละก๋รรมเวรและโต้ษ หื้อได้ป๊นตุ๊กข์โศกในวัฏสงสาร ต๋ามพุทธโอวาทานะปารมีตานหังแห่งรัสธรรมเตสนา ไอทิคากาละวันนี้ สัพเพสัตตา เว อเวราโหนตุ อัพยากตาโหนตุ สุขีอัตตานังปริหารันตุ นั้นจุ่งจักมีปุญญาราศี อันนี้นามีมาก จักสังวิพากษ์ฝากไปเถิงยังพญาป๋าปะเคราะห์ เจ้าตังแปด อันเตียวผลัดแวดไปมาในทวาทิศะ 12 ราศี มีต้นว่าพระอาทิตย์รัศมีใสรุ่งเรือง พระจันทร์ปุ้งสายแสง พระอังคารแลงอยู่ห้องเขต พุธดวงวิเศษใจ๋เจยบาน ผลัดเป๋นอาจ๋ารย์จบถลายเปต ศุกร์หากโน้แจ้งเจตในไมถี เสาร์โสรีดวงผาเสริฐ ราหูเลิศดวงห้าวหาญ นวคราสตังเก้า และนักขัตฤกษ์เจ้า 27 แม้นว่าตั๋วใดเสด็จมาถูกต้องป๋องกัณณาจะต๋าแห่งมูลศรัทธาตังหลาย ตังในจั๊นในและจั๊นนอก จั๊นก๋าง จั๊นป๋าย แม้นตั๋วใดเป๋นป๋าปะเคราะห์แล้ว จุ่งกลับก๋ายเป๋นโสมะ ตั๋วใดเป๋นโสมะแล้ว จุ่งน้อมนำมายังโจคลาภลาภะสการ หมู่โรคาหารพยาธิจะได้มาปาดอินทรีย์ อายุ ยืนยาว มีมาบเต๊า 120 ขวบเข้าวัสสา มีฤทธีเตจาเรืองลาภ ไจยะภาพไปทั่วจุมปู หมู่สัตว์ทะลูกับแว้นฟีก ข้าเสิกหลีกไก๋แสนวา หื้อได้อยู่ดีตี้คาเตี้ยงเต๊า โจคลาภหลั่งไหลเข้าบ่ขาดสาย หลับอยู่บ่ดายก็หื้อได้เงินหมื่น ตื่นหื้อได้เงินแสน มือสองแขนหื้อได้ก๋ำเงินล้าน จุผู้จุคนนั้นจุ่งจักมี ภวะสัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา จะยะตุ ภะวัง จะยะมังคะลัง จะยะโสตถี ภะวันตุ โว จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง ดอกบัวดอกหนึ่ง ตึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ต้านสาธุชนตังหลาย ก็มาเถิงช่วงต๊ายรายก๋านสาระธรรมวัดสลีโสดาพระอารามหลวง ในเมื่อค่ำยามเย็นวันนี้ อาตมาภาพต้านพระครูปัญญาสังฆการก็ได้นำเอาพระราชธรรมเตสนา อานิสงส์สัพพะตานตังหลาย ตังมวลตี้บังเกิดขึ้นในพระพุทธศาสนา เป๋นธรรมเตสนา ว่าด้วยเรื่องของก๋านตานมีสี่ประก๋าน เป๋นปฐมตานัง มัชฌิมตานัง อุตตมตานัง มังคละตานัง ก็ได้จบลงไป ในสาระธรรมต้านตังหลายก็ได้สดับฮับฟังไป ก็คงเป๋นผละนาบุญ หื้อกับต้านตังหลายได้จุ่มเนื้อเย็นใจ๋ ได้ฮับผละอานิสงส์กั๋นถ้วนหน้า ใต้รายก๋านวันนี้ก็ฝากบุญกุศล บุญศรัทธา ต้านตังหลายได้ไปร่วมงานอายุวัฒนมงคลครบเก้า อายุวัฒนมงคลครบรอบ59 ปี๋ ตุ๊ลุงในวัง ต้านพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ในวันเสาร์ตี้ 20 สิงหาคม และวันตี้ 21 สิงหาคม ตังสองวัน เป๋นวันกระตำบุญอายุวัฒนมงคล59 ปี๋ ต้านอาจ๋ารย์พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ หรือตุ๊เจ้าในวัง ตุ๊ลุงประเสริฐเน่อ ได้ไปร่วมกิ๋นร่วมตานกั๋นได้ เปิ้นได้ มี จัดก๋านจัดงาน ในวันเสาร์วันอาทิตย์ตี้ 20 ตี้ 21 นี่ก็มีโอกาสไปร่วมกิ๋นร่วมตาน ใผบ่เกยไปตานในฮั้วในวัง ก็ไปเน่อ ไปร่วมกิ๋นร่วมตาน จะได้เข้าวัง เข้าพระราชวัง วังสิงห์คำ วันเสาร์ตี้ 20 21 เน่อ เข้าในฮั้วในวังกั๋น แต่งตั๋วงามๆ เอาของกิ๋นของตานไปฮ่วมกิ๋นฮ่วมตานกั๋นได้ ตึงวันตี้ 20 และ 21 เป๋นก๋านมุทิตาจิต อายุวัฒนมงคล ขอหื้อ ตุ๊ลุง ในวัง ต้านอาจ๋ารย์พระครูวิสิทธิ์ ศิลาภรณ์ ได้มีอายุมั่นขวัญยืน ได้เป๋นร่มโพธิ์ร่มไทรของปี้น้องต้านคนฟังตังหลาย ปากั๋นไปกิ๋นใน ไปตานเข้าวังกั๋นเน่อ วันเสาร์วันอาทิตย์ วันนี้ก็ขอหื้อทุกท่านได้อยู่เย็นเป๋นสุขกั๋นถ้วนหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง